สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายนำโชค แสงทองพารวยครับพี่น้องครับ วันนี้เราก็ได้เดินทางมาที่บ้านพ่อเดือนนะครับพี่น้องครับ ตามคือเก่าคือเดิมนะครับพี่น้องครับ ก็จะมาตามแนวทางตำลาวข้ามโขงแนวทางเพื่อนบ้านนะครับพี่น้องครับ วันศุกร์ที่ 13 มีนาคม 2569 นะพี่น้องครับ หลังจากงวดที่แล้วก็ถือว่าหลุดพลาดไปเนาะ ครับ แต้มเดียวสองแต้ม แต้มหนึ่ง แต้มหนึ่งเนาะพ่อเดือนเนาะ ครับ ก็เลย วันนี้เราก็สิมาตามกันต่อนะครับพี่น้องครับ ว่าพ่อเดือนจะมีแนวทางไปฝากเอฟซีแบบใด ฝากย้ำเสมอพี่น้องเบิ่งแล้วก็มีสติวิจารณญาณในการรับชมนะพี่น้องเด้อ เดี๋ยวเราไปตามพ่อเดือนนะครับพี่น้องครับ สวัสดีครับพ่อเดือนครับ ครับ ก็ขอสวัสดีเนาะ ครับผม เอฟซี พี่น้องที่ติดตามอยู่ทางช่องที่นี้ที่ชาวบ้านที่เรียบง่าย แสงทองพารวย ครับ มื้อนี้ผมเองก็จะคือ หาแนวทางนั่นแหละ ก็คือเป็นลาวพัฒนาข้ามโขงในวันที่ 13 ครับผม คือมื้ออื่นเนาะ 2 ทุ่มครึ่ง ก็ได้ขอจุดธูปมงคลนั่นแหละ ขอคือเก่า ขอปู่ย่า สิ่งศักดิ์สิทธิ์อยู่กับปู่กับย่าคือเก่า ก็ถือว่า ปู่ตาแหก ปู่ตาแหกก็พัก ครับ เป็นเลขธูปบ่พ่อเดือน เลขธูปตายาย ตายาย แล้วก็ได้บอกปู่ตาแหกอยู่ดอกว่า ครับ บ่ได้ออกไปหาก็ให้เพิ่น เข้ามาซอยลูก ซอยกัน เข้ามาให้โชคให้ลาภ ขอโชคขอลาภนำแหน่ว่า เพราะว่ามันก็ยากเนาะ ก็บ่ได้ไปหา ก็เลยบอกกล่าวเพิ่นอยู่ดอก ให้เพิ่นเข้ามาในเฮือนนี่เนาะ ก็เข้ามาหาอยู่บ้านนี่ล่ะ ว่า ครับ ขอโชคขอลาภนำแหน่ ว่าเป็นลาวพัฒนาในมื้อวันศุกร์ที่ 13 นี่ ว่าก็เลย ครับผม จุดธูปนำ ก็ขอตายาย แล้วก็บอกกล่าวปู่ตาแหกเพิ่น ครับ ให้เพิ่นได้มาซอย ให้โชคให้ลาภเอฟซี พี่น้องแหน่ว่า พอได้มีใช้มีสอยเล็กๆน้อยๆก็ยังดี งวดที่แล้วถือว่าหลุดพลาดวะ เออ งวดที่แล้วก็ถือว่าหลุดไปพลาดไปเนาะ เฮาก็ต้องขอโทษเอฟซี พี่น้องหลายๆ ที่มันได้หลุดได้พลาดไป ผมเองก็บ่อยากให้มันหลุดดอก แต่มันก็หลุดไปพลาดไป ก็ต้องขอโทษขออภัย ผมเองก็บ่สามารถฮู้ได้เนาะว่ามันสิออกตัวใด ก็อาศัยปู่ย่าสิ่งศักดิ์สิทธิ์ ปู่ตาแหก มันมีความเมตตา หรือว่าเพิ่นผู้หูแก้วตาทิพย์นั่นล่ะ ครับ เพิ่นสิบางเทื่อบางทีเพิ่นก็มีความเมตตา มีความสงสาร ก็อาจจะให้โชคลาภ พ่อเดือนจุดธูปมงคล จุดธูปเสี่ยงทายขอปู่ย่าตายาย ปู่ตาแหกเนาะ ครับ แล้วฝันบ่ ฝันเมื่อคืนนี่ โอ้ย ผมว่าแต่มันสิเป็นเลขใหญ่หรือเลขน้อยก็บ่ฮู้นะ ครับ บ่เป็นหยังก็ต้อง เป็นลาวหรือว่าสิเป็นรัฐบาลไทย แต่ว่าฝันเมื่อคืนนี่ ไปพื้นบ้านก่อน ฝันว่า จักไปไสดอก จักไปงานอีหยังดอก คนหลายแฮง คนน่ะหลาย ครับ เออ บัดนี้เพิ่นก็ให้ป้าย ถือสุคนทุกคนเลยล่ะ พวกไปในงานนั่น มีป้าย เขียนป้ายให้ บัดนี้ ป้ายนั่นเพิ่นเขียนนั่น คือเพิ่นเขียน 16 ให้ได้แล้ว โอ้ ทุกคนเลยนะ หมดทุกคนที่ไปในงานนั่น เขียน 16 ให้หมดทุกคน โอ้ ให้ถือนะ ป้ายก็ป้ายบ่ใหญ่ดอก ก็เขาเขียนใส่กระดาษเนาะ เขียนเป็นระดับที่ 16 เขียน 16 ตัวเดียว ผมว่า ทุกคนที่ชูป้ายนี่ก็ถือว่าเป็น 16 ตัวเดียวเลย เออ ชูป้ายหมดทุกคนในงานนั่น ที่ว่าไปคนหลายๆนั่น มีแต่หมายเลขเดียวหมดทุกคน บัดนี้เพิ่นก็เลยว่า นี่ ป้ายนี่ เอาไว้วันที่ 16 เด้อ จั่งค่อยมารวมกัน เพิ่นว่า จั่งค่อยเอามา เพิ่นว่ารวมกัน เพิ่นว่ามาให้เพิ่นน่ะนะ ครับ เพิ่นว่าวันที่ 16 เพิ่นว่า ครับผม บัดนี้หมายเลขป้ายนั่นก็มีแต่ 16 หมดทุกคนจั่งซี้นะ ผมก็เลยมีความมั่นใจในว่า 16 นี่ แต่สิเป็นเพื่อนบ้านหรือว่ารัฐบาลไทยก็บ่ฮู้เนาะ ยังไงเฮาไปค่อยไป เฮาก็ ไปพื้นบ้านก่อน เออ ไปพื้นบ้านก่อน ลองๆเบิ่งก่อนก็ได้ ในวันศุกร์มื้ออื่นนี่ ครับ ผมเองก็ โอ้ ฝันคักแฮงอยู่ดอกเมื่อคืนนี่ ผมก็มั่นใจแน่อยู่ดอก 16 นี่ คิดว่าในใจนะ ตามความฝันนี่ พ่อเดือนมั่นใจแฮงนะครับ แต่ถ้าเบิ่ง รอเบิ่งมื้อแลงมันสิฝันจั่งใดอีก แต่ว่าอันดับแรกคือพ่อเดือนจะได้เลขธูปเพื่อเป็นแนวทางให้กับเอฟซีเนาะ เออ ธูปนี่ก็คือขอปู่ย่าแล้วล่ะเมื่อคืน หลังจากเลขออกไปเนาะ ลาวพัฒนาออกไปประมาณ 3 ทุ่มนี่ล่ะ ก็เลย ให้พี่น้อง เบิ่ง ขอต่อให้เอฟซีแหน่ว่า นี่ก็คือเลขธูปเมื่อคืนเนาะ ผมจุดขอปู่ย่า ครับผม หรือว่าปู่ตาแหกนั่นล่ะ ก็ขอบารมีเพิ่นมาซอย ขอโชคขอลาภนำแหน่ เพื่อจะได้ไปฝากเอฟซีพี่น้องว่า ครับ ผู้เพิ่นติดตาม ผู้เพิ่นให้กำลังใจ หรือว่าผู้เพิ่นมีความเชื่อความศรัทธา ครับ ก็เลยจุดธูปมงคลนี่ล่ะ ได้ตัวเลข ก็คือได้ 401 ครับ 401 จับคู่ให้ก็คือ 40 นั่นล่ะ 01 แล้วก็ 47 นี่ผมคิดว่าหนึ่งนี่มันแทนเจ็ดก็ได้นะ โอ้ ผมก็เลยเขียน 47 ให้นำเนาะ ก็ถือว่ากันไว้ทุกรอบทุก กันไว้ให้ ก็ย้านมันบางเทื่อมันก็เป็นเจ็ดก็ได้หนึ่งนี่ ก็เลยเขียน 47 เนาะ นี่ 47 ให้นำ ก็ถือว่าตัวเลขก็ถือว่าบ่หลายตัว บ่หลายปานใดเนาะ แต่นี่คือความฝันเมื่อคืนนี่ล่ะ 16 นี่ แต่สิเป็นลาวหรือเป็นไทยก็บ่ฮู้ เพราะว่าผมฝันเห็นจะแจ้งแฮง เห็นชัดเจนตัวนี้ ครับ 16 นี่ผมก็เลยว่าเอฟซีพี่น้องเบิ่งแล้วอะ พิจารณาเบิ่ง ซอยกันเบิ่ง ครับผม บางเทื่อ แต่เพิ่นก็บ่ได้บอกว่าไทยหรือลาวนะ ก็เพิ่นแค่เขียนป้ายให้ถือป้ายหมดทุกคนจังซี่นะ ครับ เพิ่นก็เขียนหมายเลขไว้ในป้ายนั่นหมดทุกคนเลย ทั้งคนบอก ทั้งคนไปในงานนั่นว่า เพิ่นก็เลยบอกว่าวันที่ 16 เด้อ จั่งค่อยเอามารวมกัน เพิ่นว่า เอามาให้เพิ่น เพิ่นว่า ครับ ก็เลยผมว่าอิหยังเนาะ เป็นเลขรัฐบาลไทยหรือเลขลาวก็บ่ฮู้ ก็พิจารณาเบิ่งเนาะ เพิ่นได้บอก บ่ได้บอกว่าไปต่างประเทศ บ่ได้บอก คือเพิ่นว่าวันที่ 16 ซื่อๆ เพิ่นบอกแต่วันที่ซื่อๆ เพิ่นว่าวันที่ 16 เออ ให้เอามา ให้เอามารวมกัน เพิ่นว่า พี่น้องเขาก็สามารถไปไทยได้เนาะ เออ สามารถไทยก็ได้ ลาวก็เพื่อนบ้านก็ได้ ลองๆเบิ่ง แต่เดี๋ยวไทยเดี๋ยวเขาจะมาสรุป เออ ไทยสรุปโค้งสุดท้ายในวันอาทิตย์เนาะ ครับผม เออ วันอาทิตย์นี่ก็คือสิรอเบิ่งความฝันอีกก่อน มื้อแลงอีกก่อน จะเป็นจั่งใด ครับผม ก็ แต่ผมก็ว่ามีความมั่นใจในอยู่ดอกตัวนี้นี่ 16 16 61 นี่ กลับไปกลับมานี่ ครับ แต่สิเป็นเพื่อนบ้านหรือว่าสิเป็นรัฐบาลไทยก็ยังบ่ทันฮู้ ครับ ทุกอย่างเป็น ก็รอเบิ่งมื้ออื่นวันศุกร์เนาะ บางเทื่อมันก็มารัฐ มาเพื่อนบ้านก็ได้ ครับ เอฟซีพี่น้องเบิ่งแล้วก็ใส่ดุลพินิจใส่สติกันเด้อก่อนจะลงทุนเนาะ ผมเองก็เป็นแค่เพียงแนวทางให้เนาะ ครับผม เฮาก็บ่สามารถสิฮู้ได้ ก็ความฝันก็ตามที่ความฝันก็เว้าสู่กันฟัง ครับผม เออ สิจริงหรือบ่จริงนั่นก็บ่สามารถฮู้ได้ พี่น้องก็ต้องพิจารณาญาณในการรับชม ใส่วิจารณญาณ หรือว่าใส่ดุลพินิจ ใส่พิจารณาเบิ่ง ครับ ซอยกัน หรือว่าใส่สติ เฮาก็บ่ได้ชี้ บ่ได้ชี้แนะในแนวทางการพนันเนาะ เฮาก็คือเป็นแค่แนวทางให้ไป พิจารณา เออ พิจารณาหรือว่าศึกษาเบิ่ง ครับ เพื่อเป็นไปได้ เพื่อความสนุกสนาน เพื่อความสนุก เพื่อความเพลิดเพลินไปเนาะ ครับ ก็บ่ได้ไป อันนี้เราสนับสนุนในเรื่องเล่นการพนันแต่อย่างใด พี่น้องมักอาจจะ กันพี่น้องมัก เลขที่เฮามักเนาะ เออ ตรงกับเลขความฝันหรือว่าทะเบียนรถ หรือว่าทะเบียนบ้านอีหยังก็ ครับ เฮาก็จั่งค่อยลองลงทุนเบิ่งในเล็กๆน้อยๆ บาท 2 บาทไป ครับ เอา เดี๋ยวสรุป สนุกสนานให้ไป พ่อเดือนเว้าความฝันอีกรอบนึงแล้วก็สรุป ความฝันนั่นล่ะ คือเมื่อคืนนี่ล่ะ ผมล่าสุดนี่ล่ะ ผมตั้งแต่จุดธูปขอเลขนี่แล้วนั่นล่ะ ขอเลขเพื่อนบ้านแล้ว ครับ ก็นอน นอนก็ฝันว่าไปในงานนั่นล่ะ แต่ว่างานบ่แม่นงานมีหมอลำมีหยังดอก แต่ว่ามันอยู่ในที่ตรงนั้นคนหลายจังซี้นะ มันมีแต่ บัดนี้เขาก็เขียนป้าย ป้ายนั่นจักเพิ่นเขียนมาแต่ไสดอก ก็เห็นถือกันทุกคนจังซี้นะ เห็นเพิ่นถือกันทุกคน ป้ายนั่น บัดนี้ก็คนมันก็ โอ้ ผู้ใดก็ถือป้าย ผู้ใดก็ถือป้าย มันก็มีหมายเลขในป้ายทุกคน เบอร์เดียวกันหมด โอ้ เลขเดียวกันหมดทุกคนนั่นนะ บัดนี้ผู้เพิ่นบอกนั่นก็หมายเลขตัวเดียวกันคือเก่า ผู้เพิ่นบอกว่าวันที่ 16 ให้เอามารวมกันนั่น ครับ ก็หมายเลข 16 คือกัน ผมก็เลยว่า โอ้ มันสิจั่งใดเนี่ย มันสิเพื่อนบ้านหรือว่าเลขรัฐบาลไทยก็บ่ทันฮู้เนาะ พิจารณาเบิ่งซอยกัน ไปละ ไปเพื่อนบ้านก่อนล่ะ เออ ไปเพื่อนบ้านก่อนเนาะ เล็กๆน้อยๆ เพื่อว่ามันเป็นจั่งโชคลาภ เป็นจั่งบุญเนาะ เป็นจั่งบุญ ก็พอได้ ก็ขอสามตัวกับปู่ย่าตายาย ปู่ตาแหก โตปู่ตาแหกนี่คือ 4 นี่ล่ะ 41 401 นี่ ครับ แล้วก็ตัดเอา จับคู่เอา ครับผม ผมจับให้ก็ผิดแน่ถืกแน่ก็ เฮาก็ ก็ถือว่ารัดกุมไว้ทุกตัวอยู่ ก็ถือว่าจับคู่ให้ก็คือว่ากันไว้ให้อยู่ แต่ว่า 16 ก็เป็น 19 ได้เด้อพี่น้อง 16 ก็เป็น 19 ได้เนาะ เพราะว่าตัวนี้ก็อาจจะกลับหัวขึ้นเป็น 9 ก็ได้เนาะ แม่น แม่น ก็ เออ ลืมบอกเนาะ เอฟซีก็คงสิฮู้อยู่ดอก 6 กับ 9 มันก็ตัวเดียวกัน ครับ แม่น เดี๋ยวจะได้ก็ลองเบิ่งเด้อมื้ออื่นนี่ พิจารณา เบิ่ง พ่อเดือนให้พรเอฟซีนะครับผม ครับ ก็ขอขอบคุณเอฟซีพี่น้องเด้อที่ให้กำลังใจเนาะ ผมเองก็ พยายามหาแนวทางให้ละ ไปฝากเอฟซีพี่น้อง เพื่อว่าได้มีโชคมีลาภนำกัน เฮาก็สู้ไปนำกัน ให้กำลังใจกันไป บ่เคยถิ่ม ครับผม บ่เคยปะกัน ผมเองก็บ่มีหยังสิตอบแทนเนาะ นอกจากแนวทาง ครับ โชคลาภ เพื่อเป็นไปได้ ปู่ย่าสิ่งศักดิ์สิทธิ์เพิ่นอาจจะดลบันดาลให้ ก็ขอให้เอฟซีพี่น้องได้เบิ่งคลิปนี้แล้วก็ขอให้ปังๆ ขอให้เฮง ขอให้เข้าสามตัวตรงๆ ในงวดวันที่ 13 มีนาคมนี่ล่ะ เป็นวันศุกร์ เป็นลาวพัฒนา 2 ทุ่มครึ่ง ขอให้โชค ขอให้หมาน ขอให้ได้มีเงินมีทองร่ำรวย ขอให้มีแต่สิ่งดีๆ ความสุขความเจริญเด้อ สาธุ สาธุ สาธุ